সালাম। আব্বা, ভালা আছইন নি? আল্লাহ বাঁচিয়ে রাখুক আল্লাহ। বাবা, আইলাম কই, আপনারে বাক্কা দিন ধরি। ওয়ালাইকুম সালাম। ইয়া, বড় দুলাভাই আইছো। দুলাভাই ভালা আছইন নি? আব্বা, আপনার শরীরখান ভালা আছে নি? ওই রে, বহুত ভালা আছে। আলহামদুলিল্লাহ, আমরা আইরাম আর সারা রাস্তা মাতরাম। ইয়া, ভালা অইছে, দুইও বইন একলগে। একসাথে দেখা গেল। ইয়া আল্লাহ, আসলে সীমা, তোমার শরীর ভালা নি? জি দুলাভাই, আপনি ভালা নি? আছি, আছি। কত খুশি লাগে রে আমার। খুশি। আব্বা, আমার আরো বেশি খুশি লাগে আপনারে খুশি দেখি। আমার কাছে লাগে আপনি সুস্থ আছেন, ভালা আছেন। জি, জি, জি। বাবা, মানে যদি কিছু মনে না করো নাকি, আমার খুবই ইমার্জেন্সি আর কি, ইম্পর্টেন্ট দরকার লাগে, আমি মাতিয়া আইরাম আপনার ফুরির লগে, নিজেরও কইয়া আপনারে বুঝাইবা লাগে। আমার টেকাটা দেওয়া লাগবো এবার, আমার খুব জরুরি দরকার। বাবা, ও, আমিও নানি বাক্কা টেকা, 3 লাখ টেকার মতো ঋণ করি দিছি মানুষের কাছে। ও কই আপনারে দেখিয়া দেই আব্বা, আপনারে দেখিয়া গেলাম। আচ্ছা, এরারে বুঝাইলে এরা মানবা। এরারে বুঝাইলে এরা মানবা, তাই যে তার ঋণ করছে। কিন্তু আমার তো ইম্পর্টেন্ট, পাউনি টেকা। বাকি টেকা দেন। একজন একজন করি কও, আপনারে নু পাগল করিলে। টেকা? কে টেকা? টেকা? কিতার টেকা বেটি? আব্বা, হ্যাঁ? বুঝলাম না, আস্তা করি তোমার টেকা? চেহারা। কে তোমরা? আমি এই যাও, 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 তুমি যাও, যাও, তুমি যাও। আব্বা। তুমি যে আমরা তোমার দুই ফুড়ি। কে? তোমার দামান আইছে আব্বা, তুমি তো করো কেন আব্বা? কে টেকা? আব্বা, বুঝছি না, আব্বা, কিতা হইছে তোমার? টেকা? বুঝলাম না। দে, টেকা দে, টেকা দে, টেকা দে। লা হাওলা ওয়ালা কুওয়াতা। টেকা দে। আব্বা। টেকা দে। আব্বা, আমি আপনার দামান কেউরি কামাল, কেউরি কামাল চিনলেন নি? আব্বা। টেকা দে, টেকা দে। আপনার বড় দামান। এত এরকম করবো আমি তো বুঝছি না। তুই কিতা মানুষ চিনিয়া দিতে আসলে না? তুই জয়টা মানুষরে দিছস, একটা মানুষে time to time টেকা দিছে, তুই কছাইন, মাতছাইন। অন হে গিয়া বইছে তার হউর বাড়ি। অন আমি তারে পাইতাম কই তুকাইয়া? অন পাইতা কিলা তুমি জানো। হি সময় আমি না করছি, দিস না, দিস না। আমার গেছে লাগছে ইগু টাউট। তুই এরপরে দিলে তুই কামাল। তার চেহারা দেখিয়া যদি বুঝতাম রে ভাই টাউট, ওটা তার একটা সাইনবোর্ড থাকতো, তাও বুঝলাম। তুমি ব্যবসা করো, তুমি মানুষ দেখিয়া চিনতে অইবা না, কেগু বালা, কেগু বাদ। তুমি ব্যবসা করো, তোমার ইখান জানার দরকার আছিল যে আমি কারে দিলে পাইমু, কারে দিলে পাইতাম না। হে এমন এক বাটে মাতলো, আতো পাও ধরিলে, এমন খাতর অইয়া মাতের, ওখান আমি না পারি, এর মাঝে তোরে তো আমি কইয়াও দিলাম। আমি দুইটা যে তোর না জানিয়া দিছি, ইলা তো কিচ্ছু নাই। টেকা তো দিলা 20,000, 2 মাসর কথা কইয়া নিল, এখন জমতে জমতে 70,000 টেকা অইগেছে। এখন ইগু দিব কিলা কওছাইন, 2 টেকার কাম করে না, 70,000 টেকা দেব কিলা? তুমি মিয়া এখন এমন একটা কাম করছো, না পারাম কইতাম, না পারাম সইতাম। বুঝিয়া শুনিয়া দিতা আছলায় না তুমি টেকাটা। আশ্চর্য, আমি বুঝলাম না বেটা, তুই এখন আমার লগে গের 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 লাগাইলে সকাল থাকি। আমি কিতা ইচ্ছা করি ওরকম করছি না, আমি কিতা জানতাম নি এরকম করবো? তুই বেটা এখন আন্দাজে আমার লগে লাগাই দিছত। কছাইন, আমার ভুল অইতো, এই, আমার যদি ভুল অইতো এখন, তে তুই আমারে কিতা করলো নে? কইলো নে 70-এর মধ্যে 35। তুই যে ব্যবহার করলে বেটা, আমি ব্যবহার করলাম না। জীবনে করলে না, মানে ওলা বুঝাইতে চাই না। তুই আরো বেশি করলে অনে রে ভাই, তোরে আমি বালা করছি নি। আমার ভুল অয় না কেনে জানোস নি? আমি প্রো লেভেলর মানুষ, এর লাগি আমার অয় না। কারণ আমি ব্যবসা জানি, তুই তো ব্যবসা জানোস না। আমার কারণে ব্যবসা চাঙ্গা অইয়া চলের। নাইলে কোন দিন গেলায় কেনে বাধা আটাইয়া বাড়িত, বুঝছো নি? লম্বা মাতিরায় না। মাতস না কেনে এখন কিচ্ছু, হ্যাঁ? ভুল ধরাই দিলাইছে, এর লাগি মাতরে না। তখন আমার কি, আমি কিতা করতাম? আমার তারে মারিয়া আমি লইতাম টেকা। মারিয়া কেনে? তুমি দেওয়ার সময় বুঝিয়া দিতা। তারে আমি যেন পাইমু, কিন্তু আমি কিন্তু খেছিলাম। বাদে এসে কিন্তু তুই সামলাইস। উল্টাই লিবায়, উল্টাই লিবায়, মানুষ দেখলে বুঝা যায়। এসে তো বেটা মাইর একটা বেজার লাগাইলে বেটা, এসে তো কস, কিচ্ছু জানোস না তুই। আমি কিচ্ছু জানি না, ইতা সব তা আছে না। ও মাই গো মাই, আমি আবার কইলাম, তুমি আমার কাছে দিলা। তুই আমি এক লগে আছি, আমরা যদি ইয়ে করি, এমন কোনো মাইর ভূত নাই, আমরা দুগুরে বাটপারি করি তো। ও, তুমি একলা আমি কইলাম তো, তুই খালি জাগাত থাকিস, দেখবেন আমি কিলা টেকা উদ্ধার করতে পারমু। উদ্ধার করতে পারবা। ওই পারমু। তুমি পারবা না। জেলা কইছো যদি পারো না, নাই নি, তে মনে হয় কি আমার গুণ আমার লাইবা, আমার 35,000 টেকা দিলে এই ভাই, ভাই। আর যদি 15 দিন যায়, তে আরো যে গুণ আইবে। আর আমি যদি লইয়া দিলাইতে পারি, তুই আমার কিতা দিবে? হ্যাঁ, দিতাম কিতার লাগি? ব্যবসার সিস্টেম তো অইলো গিয়া, যত লাভ বার অইবো অর্ধেক অর্ধেক। তে আমি তোমারে যত লাভ অইবো অত নিমু, তুমি আমি বাটিয়া। ইখানো দেওয়ার কিতা আছে, হ্যাঁ? একলা ফাঁসাইলি রে, নাই নি? ভুল করছো তুমি, আবার লম্বা মাতিরায়। ফাহিম, আমি ব্যাপারটা বুঝলাম না। অত বছর থাকি তোর লগে আমার সম্পর্ক, আমরা দুগে ব্যবসা করাম, ইয়ে করাম, কিন্তু কেউ সামান্য টেকার লাগি তুই আমার লগে চোখ বদলাইলি রে। হ্যাঁ, ইখানো রাগ করার কিতা আছে? আমি চোখ কই পাল্টাইলাম? চোখ পাল্টাইছি না। ইগুন অইলো ব্যবসার টেকা, আমরার ব্যবসার টেকা এখান থাকি আনি আরেকখানো দিলে 2% বেশি দিয়া দিতে পারমু, 2 টেকা লাভ অইবো। আমি অউ চিন্তা কররাম, ইগে 2 টেকা, ই যে টেকা অইছে দিতে পারবো নি, 70,000 টেকা দিতে পারবো নি, ইগু 2 টেকার ব্যবসা নাই, 2 টেকার রুজি নাই। বুঝিয়া শুনিয়া না দিয়া মিয়া তুমি তাইন ভুল করো, আর আবার লাম্বা গলায় মাতো, দুষ দেখাইরায় আমার, আমি চোখ পাল্টাইলিছি। ফাহিম, একটা জিনিস বুঝ, অখন যেটা অইবার অই গেছে, অখন তার ইখান তো তুই আমি মাতি, আমরা দুইজনে বেজাল করে লাভ অইতো। অখন কিলা একটা সমাধান করা যায়, কিলা তার গেছে টেকাটা উদ্ধার করা যায়, আয় আমরা ওটা দেখি। অনো কই থাকবো? লইরো না ইখান থাকি, বুঝছো? আমি আইরা। ও হিরণ চাচা, চাচা, হ্যালো, আমার টেকা, আমার টেকা। ইবাদি কিতা? বলো, বলো, বলো। হুনো আপু, কুন্তা মাততো না তুমি, বুঝছো নি? তুমারে ইনো লইয়া আইছি কেনে তুমি বুঝো না? এরা মাতলে এরা হুনিলিবো, বুঝছো নি? আমি বুঝলাম না। আমি কুন্তা বুঝলাম না আপনার। আপনার কাছে আমি টেকা পাইতাম, আপনার বাড়িত আইছি। আপনে হনো বইয়া মাততা, ই সিফার মাঝে এনে কিতা মাততা? ও এর লাগি কিতার লাগি লইয়া আইলাম, এর লাগি তো সিফাত লইয়া আইলাম। আমি তো ইনো কুন্তা হুনাত আইছি না বা, পয়সা নেওয়াত আইছি, পয়সা দেও। ও বা, পয়সা তো দিমু, পয়সা তো না দিতাম নায়। আমি তো ডেট করছি, ডেট অনুযায়ী পয়সা দিমু। ইনো আনলাম কিতার লাগি তুমি জানো নি? আমার দামানতা, ফুরিনতা আইছে, তারা হুনবো, হুনলে শরম রে বা, এর লাগি তুমারে অনো লইয়া আইছি। 2 হাপ্তা। ই 2 হাপ্তা কদরি কইয়া, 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 ই কয় বছর নিছো কও চাইন? হুনো, আমি 2 হাপ্তা বুঝি না, 2 দিন বুঝি না, 2 মাস বুঝি না, 2 সেকেন্ড বুঝি না, 2 মিনিট বুঝি না। আমার টেকা আজকে দিবায় তুমি। ইয়া আল্লাহ, ও পুত, হুনো রে বা, ইলা নির্দয়া পাষাণ অইও না রে বা, খবরদার রে বা। হুনো, আমি যুদি অখন তুমারে টেকা যেতাখান তনে ব্যবস্থা করি দেই বা ঘর তনে আনিয়া দেই, তে আমি ফাঁসি যিমু রে বা। এর অউ লাস্ট 2 সপ্তাহ, 2 সপ্তাহ আর ফারাইতো নায়, আর কুনু দিনও তুমার লগে তারিখ করতো নায়। তুমার টেকাটা আমি দিলাইমু রে বা পুত। চাচাজি, আমারে বাদ বানাইও না, আমার মাথা গরম করিও না। সুজা মাত আমি কইরাম তুমারে, আমার টেকা কিন্তু আনিয়া দিলাও, আনিলে গরু কিন্তু দুইটা গোয়ালা ঘর থাকি লইয়া যাইমু। ইয়াল্লা, সোনা পুত নি, কাম করিও না রে বা, ঘরো দামান রে বা, ফুরিন রে বা, আমারে বেইজ্জত করিও না। আমি তো কইলাম, 2 সপ্তাহর ভিতরে তুমারে আমি টেকা দিলাইমু। আমি 2 মিনিটও দিরাম না তুমারে সময়, তুমি 2 সপ্তাহ, 2 সপ্তাহ। আল্লাহ, তো চাচারে ওলা বেইজ্জত করতায় নি? আমার দরকার ধরে করে লিব। সোনা পুত। না, না, আমার বেনিফিট একবারটা তুমি আমার, একবারটা আমার কথাটা আমার লাস্ট। বেনিফিট লাগি গেছে, সম্ভব নায়। আর কুনুদিন তুমার লগে তারিখ করতাম না। আমি গরু, তুমি যেটা চাও ওটা আমি লাইমু, গরু দিলাইমু, বাড়ি দিলাইমু, তবু তুমি আমার সুজা কইও না। হ্যাঁ। গরু দুইটা এখন আমি নেই গিয়া। আর টেকা যেবলা দিবা, 2 সপ্তাহ বাদে গরু লইয়া আইবা। না রে বা, না রে বা, অখন না রে বা, সোনা পুত না রে বা। অত হিসাব ক্লিয়ার। নিতা তো পারবায় তুমি, অসুবিধা নাই। আর আমার হনো থাকবো খাইবা, আমি রাখমু পালমু। আমারে বেইজ্জত করতায় নি কও চাই, অখন দামান্দর চিন্তা করার নাই, আমার বেনিফিট লাগছে। হ্যাঁ? বেনিফিট ওলা মায়া করছো রে বা, অখন যুদি বেইজ্জত করো, তে কও চাই মুখ দেখাইতাম পারমু নি তারার গেছে। এর লাগি তুমারে আমি আলাদা লইয়া আইছি। পারলাম না রে বা, আমারে বারবার ইতা ডিস্টার্ব দাও কিতার লাগি দাও দি। সোনা পুত না রে বা। আমি পারতাম না বা। ইয়া আল্লাহ, চিল্লাইও না রে বা পুত, সোনা পুত, চিল্লাইও না, চিল্লাইলে হুনিলিবো রে বা। আমি 2 সপ্তাহ টাইম নিছি, 2 সপ্তাহ ফারাইতো না, তুমার টেকা আমি দিলাইমু নে। ও লাস্ট রে বা, একবার তো আমারে ভিক্ষা দেও রে বা, আমি তুমার কথা মতো টেকা দিমু। চাচাজি, আসলে আপনে বউত বড় একটা কিপটা। টেকা পয়সা আপনার ঘরো অভাব নাই, এরপরেও মানষর টেকা দিতাছইন না কেনে? ঋণ আনলে কিতা মনে অয় ইগুন নিজর টেকা নি? ঋণ আনলে ইগুন দেওয়া লাগে না মানষর টেকা, হ্যাঁ? ও পুত, তুমার গেছ তনে টেকা আনছি, ইখান আমার মনো আছে রে বা। আর আমি তো কইছি তুমারে ধইরা দিমু, আমার লাগি আনছি না রে বা, আনছিলাম আমার ফুরির জামাইর লাগি। এ আমারে টেকাটা দের না রে বা, আমি টেকাটা হে দেউক আর না দেউক, তুমারে 2 সপ্তাহ টাইম লইছি আমি, 2 সপ্তাহর ভিতরে লাগবো, আমার ইজ্জত খান মারিও না রে বা। চাচা, অত তা করি কইরায়, বাপর সমান বেটা, কিলা বেয়াদবি খান করতাম। শেষবারকুর মতো 2 সপ্তাহ সময় দিয়া গেলাম। 2 সপ্তাহ কয় দিন অয়? 2 সপ্তাহ তো 14 দিনই অয়। 14 দিন অয়, 14 দিন, 15 দিন যদি যাই, অইবো। তো বুঝি আমি অন্য অফিস দেখাই দেবো। আচ্ছা রে বাবা, আচ্ছা, আচ্ছা, ঠিক আছে। আমি তো কই। আব্বা কই গেলা? ও আব্বা! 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 এ আব্বা, দুলাভাই, জানোস না? আব্বা! ও আব্বা, গেলায় কই? ইয়া আল্লাহ, মাবুদ, আব্বা, ও মাত্র, ও মাত্র আমি পানি খাওয়াইয়া ঘরো গেছি, কই দিন থাকি উঠতা না, এখন আব্বা নাই, আমি তো খেয়ে ও আব্বা! আব্বা কই গেলা? আব্বা! ও আব্বা! ও আব্বা! আব্বা গেলা কই, আব্বা? এই কিতা বা, তুমি কিতা, কে তুমি? তুমি এই আমারে দৌড়াদৌড়ি আরম্ভ করলায়। ছাড়ো, যাও, তুমি কিতার লাগি আমার বাড়িত? আমি কুন্তা বুঝলাম না। বুঝলাম না, চাচা, কিতা মাতো? এই কে? ই কে? ই বেটা কিতার লাগি আইলো আমার বাড়িত? আব্বা, আব্বা, তুমি কই গেছো? ভাই, যাও তানে। ই কে? আমি কুন্তা বুঝলাম না। বুঝলাম না? আব্বা, আপনে উঠতে গেলেন। ও চাচা। আপনে উঠে যাওয়ার দরকার কিতা? চাচা, ওই নু বালা মাতিলে। তুমি কে বা? আমি চিনলাম না। তুমি আমার বাড়িত কিতার লাগি আইছো? যাও। আপনি কি যাইছ? যাও। যাও। বেকার আব্বার লগে, বেকার মাথা লওয়াই না, যান। আব্বার এমনি শরীর খারাপ। বেশি মাতলে সমস্যা অইবো তো আব্বার। যাও। আল্লাহ। আব্বা। আব্বা, কিচ্ছু খাইছইন নি আপনে? যাও, যাও, যাও। কে তুমি? কিতা? ইয়া আল্লাহ। ও আব্বা। কে? আব্বা, হ্যাঁ? আব্বা, আমি আপনার দামান। কিতা করইন আব্বা? আমি যাও, যাও, যাও। না। যাও। ইয়া আল্লাহ। ও আব্বা, ইদানিং আইয়া আসলে খুব একটা বিপদো পড়ি গেলাম না কিতা? প্রত্যেক ফিরা যত সময়, যত ফিরা আই আমরা, আব্বায় আমরারে খাওয়াইতা কিয়ানো, বওয়াইতা কিয়ানো, কিতা, কিলা রাখতা, ও লইয়া চিন্তা থাকইন আব্বা। কুনতা খাইতায় নি তুমি? কুনতা আনিয়া দিতাম নি বা কুনতা রান্ধিয়া দিতাম নি আমরা? ও দুলাভাই। আব্বায় বাজারো গিয়া মাছ মাংস আনইন প্রতি ফিরা গিয়া, ফল ফ্রুট আনইন প্রতি ফিরা গিয়া। আমি বুঝলাম না, তুমি কে? তুমি কিতা মাতো? আমি কুনতা বুঝলাম না। আমি আপনার দামান, আমি ফিরোজার জামাই। আব্বার জিগার কুনতা খাইতায় নি? তুই কিতা মাতরে আব্বা? আব্বার নিজের হুশ নাই, মুখো তুলিয়া যেটা খাওয়াই দিলে আব্বায় খাইন, আর নাইলে আচ্ছা, যাও, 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 যাও। আর তুই জিগার আব্বায় কিচ্ছু খাইতা নি। ডাক্তারো লইয়া যাইতে অইবো আব্বারে, নাইলে কবিরাজর কাছে লইয়া যাইতে অইবো। ঠিক আছে নি তুমি, হে? এরে, আসলে সীমা তো ঠিকউ কইছে, এক কাম করো না কেনে, হে? তুমি আর সীমার জামাই মিলিয়া বালা একটা কবিরাজ দেখিয়া আব্বারে লইয়া যাও না কেনে। আব্বার ইলান আমরা কুনুদিনও দেখছি না, আব্বার শরীরটা খুব খারাপ। ওই, ওই দুলাভাই, আফা যেখান কইছইন, আপনে আর তাইন মিলিয়া একটু যাউক্কা আব্বারে কুনু কবিরাজর কাছে, বালা কবিরাজ আর নাইলে ডাক্তারর কাছে লইয়া যাউক্কা। খানি বানি ইতা বাদ দেউক্কা, আব্বারে দেখিয়া তো আমার ডর ডর করের। তাইন যে কই গেলা মুখ ধোয়ার কথা কইয়া, আর খবর নাই। খবর অইবো কিলা? এনু তুমার জামাই, তান বেল বেরকো ঠিক আছে নি? কুনু টান তেষ্টা আছে নি তানর? প্রতি ফিরে আমরা যেবলা যে সময় আই, যেখানো করি না কেনে আব্বা আগে থাকইন। আব্বা আগুয়াইয়া থাকইন। আব্বার হক্কল মাতো মিলে, আব্বা সুপারিশ করি আনইন। কিবা আব্বা কিলা কিতা করতা না করতা, আব্বা একটা পরিকল্পনা করইন, আমরা লইয়া গপসপ করইন। কত সুন্দর মাত মাতইন। এবলা আমি কুন হুজুরর গেছে যাইতাম, কুন ডাক্তরর গেছে যাইতাম, এবলা তুমরা কও চাই আমারে, আমি কিতা করতাম কও চাই। তবে একটা জিনিস করতায় পারো, আমার গেছে এলাইছ হুজুর আছইন, পরে দূরে এলাইছ হুজুরর গেছে গেলে কি নাইনি, মনে অইলো একটা কিছু করা যাইবো, তান কিছু, কিন্তু তার জাতি অনেক কামে আয়, আমি দেখছি, বাক্কা মানুষ আইন জানতো, ওইতে কিতা কও তুমি? ই কিতা কস? কিতা হুজুর রে? আর কিতা তাবিজ রে? আমি কুনতা বুঝি না। এই তুই কে? আব্বা। তুই কে? যা, যা, আমার তুই যা, যা, আমার তুই। আব্বা, আব্বা, দুলাভাই, আব্বা, দুলাভাই, ইলা মাতাইও না। এই, তুমরা কে? আব্বা। ইতা মাত মাতি নি, তোমরা মাতি না, আব্বার সামনে মাতা দরকার। ইটা কিতা শুরু অইছে? আমি আইছি কামান থাকি, আমার পকেট থাকি টেকা যাইতে আছে, যাইতে আছে, খরচ করতেউ আছি। বাজারো যাও, যেবলা যেখান লাগে, যেবলা যেখান দরকার, যেবলা যেখান বানাইতাম, রানতাম, আয় রে হায়, ই কিতা? কামালে একটা টেকা খরচ করে না। সীমার জামাই একটা টেকা খরচ করে না, খরচ করার কুনু নাম গনু করে না। আমি কিতা কুনু আইয়া পাপ করছি? হুনো, তুমি ই বাড়ির বড় জামাই না, বড় জামাই বড় ফুয়ার মতো, খরচ করলে কিতা অয়? আমার আব্বা তো সারা জীবনও খরচ করে। আব্বা কিতা ইলান অসুস্থ আছিল নি এর আগে? ইবার যে আব্বার কিতা অইলো আমরা নিজেও জানি না। তুমি আব্বার লইয়া চিন্তা করছো, তুমি টেকার চিন্তা করো না। আরে বাবা, আমি টেকা কিতা তুমার কম আছে নি? আমি কিতা কম টেকা পাই নি? আব্বা কিছু অখন কইছে, আমি তো টেকা পাওয়ার কুনু নাম গন্ধ ধররাম না। আমার তো চলার একটা বুঝর দরকার আছে না নি? আমি তো, আহা, ফিরোজা, আমি তো আইছু টেকা লাগি। তুমার বাপর গেছে আমি 5 লাখ গো টেকা আমি পাই। ইতা কুনু খবর আছে? তুমার মাথাত রইছে ইগুলা? আমি লইয়া যাইতাম ডাক্তরো। আচ্ছা, আমি কেনে ডাক্তর আর কবিরাজর গেছে লইয়া যাইতাম? তুমি কও চাই, আমার কিতা টেকা গাঙ্গে বাইয়া যার? সীমার জামাই আছে না? আমার আব্বা কিতা টেকা নাই? আব্বা কিতা একবারে খালি অইগেছইন? বাপ রে বাপ, বুঝা যার যেমন আমি বড় দামান অইছি করি, একবারে পাহাড় অইয়া বইতা আছে, আমার সবটা বহন করা লাগবো। আমার কি অত টেকা গেছে? তুমার পরিবার সবরে আমি টানতাম। তুমি ইলান মাতরায় কেনে, হে? তুমি ইলান মাতরায় কেনে? তুমার টেকার তো কম পড়ছে না, তারপরে তো টেকা নিতে আইছো। আমার আব্বা যদি সুস্থ থাকতো, তুমার টেকা দিল না নে? আর টেকা, টেকা, টেকা যে করলায়, টেকা কই থাকি বানাইছো? কিলা বানাইছো? কারক দে খাওগো বান্দি, ঠাকুর চিনো না, নানি? আমার আব্বার লাগি তুমি হকলতা বানাইছো। আর অখন আমার আব্বাও অসুস্থ দেখিয়া, অখন তুমি টেকার চিন্তা কররায়। আর সীমার জামাই কররায় কেনে, হে? তুমি সীমার জামাইর উপরে অততা দিরায় কেনে? আজকে তুমি অইছো বড় জামাই, তুমি আমার আব্বারে দেখতায়। আমি কিতা তুমার ঘরর লাগি করি না, খালি টেকা টেকা কররায়। এই, বন্ধ কর চাই। বাপ রে বাপ, মাই গো মাই, তাইন যে সুন্দর খরই বাজার লাখান খট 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 করি তাইন দেখতে যাই, মাই গো মাই। অউ যে কইলে, কারক দে খাও গো বান্দি, ঠাকুর চিনো না। ঠাকুরে যে আগে আমার খাইয়া টেঙ্গর উপরে টেং তুলিয়া তাইন বইতাছইন, রুমাল মুখো দি ইখান স্মরণ আয় নি? তুমার বাপ টেকার মালিক কেন তনে অইছইন? ও তো আমার টেকা নিয়া লাড়াচাড়া করিয়া তাইন এক তনে ছয়, ছয় তনে নয়, ওলা করি করি তো তাইন টেকার মালিক অইছইন। তাইন অখন আমারে তুই কিতা খুঁটা দেস কও চাইন? আমিও তো টেকার মালিক, আমার টেকার মালিক অওয়া বাদে না তোর বাপে টেকা নিয়া তাইন না টেকার মালিক অইছইন। আমার টেকা দি না তাইন টেকা চিনলা, আর অখন তুই আমারে খুঁটা দিরে নায় নি? যে বাটে মাতরায়, মনে অয় আমার আব্বা পানিত পড়ি গেছে। আমার আব্বা তুমরার লাগি কুন্তা করছে না, হে? আর সীমার জামাইর উপরে তুমি অত ভরসা করো কেনে, হে? মাইনষর উপরে ভরসা করো কেনে? নিজের ভরসায় চলতে পারো না? দূর, আমার ফ্যামিলি নি, আমার উপরে ভরসা করতাম। এক মা দিলে এটা কোন ধরনের মাত যে তার উপরে ভরসা করতাম না। তোমার ফ্যামিলি যদি আমার ফ্যামিলি অয়, আমার ফ্যামিলি তোমার ফ্যামিলি না? আস্তে মাতো, তোমার লুকাইয়া আনার মানে অইছে গিয়া পিছে আমি তোমার আমার আলাদা মাততাম। আমি আস্তে কিতা আলাদা মাততাম? নিমক হারামের মতো মাত মাতরায় তুমি। আরে তোমার বাপর বাড়ি, আমি কেন দামান কুটুম? তোমার বাপর, আমি তুমি আর কেন বাপর বাড়ি? তোমার লাগবে না, তোমার বাপর টেকাই না, তুমি খরচ করো। আমার বাপর টেকা, আমার টেকা খরচ করতাম, তো আমার পেটো বিষ লাগছে না। আমার ভাই বোন আছে, আমার ঘর দুয়ার আছে, আমার সংসার, অনো আছে সংসার, আমার কিন্তু সংসার নাই আমার। অনো তোমার সংসার, অনো সংসার নাই। যাওগি, তুমি বাড়ি যাওগি। ইনো আমি মেহমান আইছি, ইনো মেহমান আইছি। মেহমানদারি মানে কিতা বুঝছো নি? যে আমি আইয়া নাক ডাকাইয়া ঘুমাইতাম আর অত সময় খাইতাম। মাততে দিবায়নি। তুমি যদি পারো আমার আব্বার লগে, আব্বার বিপদো থাকো, আর যদি না পারো তে যাওগি। আমার সোনা দানা যা আছে আমি আমার আব্বারে নিজে ট্রিটমেন্ট করাইমু, ডক্টর কাছে। ও ফিরোজা, কার সোনা দানা বেচতায় কইয়া? ও সোনা রে, ইগুলা কার? ইটা কার? সব তোমার নি। আমার আব্বায় দিছইন না বিয়ার সময়, আমার আব্বায় যেগুন দিছইন, ওগুন বেচি আমার আব্বার ট্রিটমেন্ট করাইমু। মুখখান চলাইস না, বুঝছস নি? মুখখান চলাইস না। তোর বাপে যে আগে অ্যাডভান্স টেকা নিয়া তুই রাখছস, ইখান কইতে পারস নি তুই। তাতে শুরু করছেন আব্বায় তামশা। কামাল কই? তাইন তো বাড়িত নাই। কেনে ভাই? আর আপনারা কারা? আমরা কে আর আমরা কারা? তারে ডাক দেও, এমনে হুনবায় নে। বাড়িত আছে নি হে? তানরে, ওই তাইন তো বাড়িত আছইন। এরে, হুনরায় নি? এরে, কই তুমি? হুনরায় নি? এ, আইরাম বে, কিতা বে? ও ভাইয়া! ইয়া আল্লাহ! একটু বাতাস খাইতাম ঘরর ভিতরে, বাতাস খাইতে পারে না। এরে, ও দুইজন মানুষ তোমারে তুকাইয়া আইছইন, বুঝছো নি? এখন আমি জিগাইলাম তারা কে, পরিচয় দিরা না, কইরা তুমি আইয়ারলে পরিচয় দিবা, তারা কে? পরিচয় দেও, আমরা কে? কিতা রে কামাল, ক আমরা কে? পরিচয় দে আমরা। বুঝলাম না ভাই, অত মোটা গলা দি মাতরা কিতার লাগি, তাইন তো কইবা। ও, কইতো করিয়াও কইরাম। আমরা মোটা গলা মাতার মেশিন আছে আমরা। কিতা? গ্রামরে, গ্রামরে। বুঝলাম না, পরিচয় দিতে আমতা আমতা কররা এখন। বাটপার, বাটপারি ধরা আছে। এই কইলাম না বাড়িত তনে বারই যাইতে। এই বারই যাও। ইনো কিতার লাগি? হ্যাঁ? আব্বা, আব্বা চিল্লাইও না, হি, দুইজন মেহমান আইছইন বাড়িত। এরে, তারার লগে তুমার কিতা সম্পর্ক? ইলা মাতরা কিতার লাগি? কিতা করছো তুমি? ইয়া আল্লাহ, কিচ্ছু করছি না, কিছু টেকা আনছিলাম তোরা। এই, এ ফাহিম, আরে হাসান, কিতারে সামান্য কয়টা টেকা পাইবে, আইছো তো আমার হউর বাড়ি, দেখরা নি আমার হউর অসুস্থ, তোরা বিবেকটা কুন জাগাত, বিবেকটা কুন জাগাত বেটা, যাও। কিতা? সামান্য টেকা? হ্যাঁ, তার, হ্যাঁ? সামান্য। 70,000 টেকারে সামান্য কইরে দিলা, টেকা দিলা, যাইমুগি আমরা। আর তুই কিতা মনে কররে? তুই কিতা লুকাই গেলে আমরা তোরে তুকাইয়া পাইতাম না? মাটি হুঙ্গি হুঙ্গি বার করমু। তুই চিনস না ফাহিম কুন চিজ? টেকা দিলা, সামান্য যখন দেবে। এ ফাহিম, ইলা মাতস কেনে বে? টেকা দেওয়ার লাগি তো আমি আইছি হউর বাড়ি। আমার হউর অসুস্থ, তুই দেখরে না নি? হউর সুস্থ অউক্কা, বাদে টেকা লইয়া গিয়া তোরে দিমুনে। অত চিল্লাস কেনে রে ভাই? তুই যা, আমি আইরাম। আমার বাপ ইখানো অসুস্থ, তুমি দেখরায় অবস্থা ভালা না। এরপরে টেকার লাগি মানুষ বাড়ির মাঝে, আমার বাপর বাড়ি। অকটা এখন সমাধান করো, আর নাইলে এখন তুমার লগে আমার একটা হেস্তনেস্ত অইযিবো। ভাবি, অকটা তো একটা সমাধান করি দেও। আমি তারে কিন্তু টেকাটা দিছলাম, হে আমার তাইন আতো পাও ধরিয়া একবারে কাকুতি মিনতি করিয়া নিছে। আমি বুঝছিলাম না হে এইরকম বাটপার, কিন্তু আমার টেকাটা নিছে। অখন আমি আমার বন্ধুর লগে আমার ব্যবসার মাঝে ইয়র বন্ধু আমার প্রতিনিয়ত আমারে খুঁটা দি কথা কর। এ হাসান, মুখো লাগাম দে, কিতা মাতরে? শেষ পর্যন্ত আমার হউর বাড়ি আইয়া লাম্বা লাম্বা মাতরে। তোর কিতা বিবেক নাই নি বে? আমার হউর অসুস্থ, একজন অসুস্থ মানুষর সামনে কিলা মাতা লাগে তুই জানোস না? তুই লাগাম দেওয়ার কুনু কাম কররে নি? এ কামাল, তোর হউর অসুস্থ অউক আর মরি যাউক্কা, আমরা কিতা, আমরা টেকা পাই, টেকা না অইতে আমরা টেকা দে, আমরা যাইমুগি। কত বড় সাহস! কুন ছোট লোকর কাছ থাকি টেকা আনছো তুমি? হি, আমার বাপ কয় অসুস্থ না মরি যাইতো। এ ভাবি, ছোট লোক কম বুঝাইয়া কয়। আমরা টেকা পাইতাম। আমার জামাই ছোট লোক, আমরা ছোট লোক। ছোট লোক কারে বলে? আমার জামাইরে দিছো, আমার বাপরে দিছো না। তোমার জামাইর কাছে কইলাম, জামাইর কাছে। এই ভাই, একজনের বাড়িত, বড় লোকের বাড়িত গিয়া চিল্লাচিল্লি করে। নারী নির্যাতন মামলা করে দিব। মামলা করে দিব তোর বিরুদ্ধে। ভদ্র লোকের বাড়িত তুই আইলি কেনে? তুমি মাততো না। এই, কিওর টেকা রে? যা, যা। হাসান ভাই, আপনারে কই ভাই, আপনে বুঝদার মানুষ দেখাও লাগে। ভাই, আমার কিওর বুঝদার রে? মাতলো কিলা আমার? ভাবি, আপনে কইছইন হুনতাম আপনার কথা, আমরা দুইওগিয়ে হুনরাম, কিন্তু আপনার জামাইরে হুনাইতা পাররা নি। আগে আছিল একলা কামাল, অখন আপনে অ্যাড অইছইন, দুইওজনে মিলি আমার টেকাটা কিলা দিবা, কুনদিন দিবা, আমারে কউক্কা অখান, সান্ত্বনা দিয়া দেউক্কা, আর নাইলে পয়সা দিয়া দেউক্কা। ও ভাই, এর লাগি তো আমি আমার জামাইরে কুদাইরাম, দেখরা না নি আপনারা? হুনউক্কা, যে জাগাত টেকা রেইন তাইন আনিলাইছইন আপনারার কাছ থাকি, টেকা তো দিতে অইবো, টেকা তো লইয়া কুনুখানো ভাগতা না, কিন্তু বর্তমানে আমার আব্বা অসুস্থ, আমি আমার বাড়িত যাইয়া, মানে আমার হউর বাড়িত যাইয়া আমরা টেকা আপনারারে ব্যবস্থা করি দিরাম। আর আপনারা যদি তারপরেও জুলুম করতে চাইন, করতে পারবা, কিন্তু টেকা পাইতা না। এ ফাহিম, অউ যে তোর ভাবিয়ে যেতা কইছে, অতা হুনলা রে বা। যাগি রে বা, আমার হউর অসুস্থ রে বা। বালা হাসান, তুইও যাগি রে বা। কয়টা টেকা বাঁচে রে বা, দিলাইমু, ইতা টেকা কুনু ব্যাপার নি রে বা। কও চাইন, তুমরা এমন একটা ব্যবহার করলায় রে বা আমার লগে যে কইছি মুখখান বন্ধ করো। আমি তো মুখ তালাত লাইছি। আস্তে। টেকা নাই, টেকা নাই। বাড়ি চালো, বাড়ি চালো, টেকা নাই। আমারে টেকা দেও, আমারে টেকা দেও। দেখতে আর কথাবার্তায় তো লাগের না পাগল, বুঝা যায় তাইন পরিস্থিতির শিকার। আশ্চর্য ভাই, কে কইছে পাগল? আমরা কইছি নি আমার আব্বা পাগল? আমরা কইছি অসুস্থ। আপনার আব্বা এক এক সময় এক এক মাত মাতরা পুরা মিলি যার, টাইমে টাইমে মিলি যার, তে পাগল অইলা কিলা? ভাই, একটু সময়, আপনারা কিচ্ছু বুঝরা না। আমার আব্বা অসুস্থ, কত সময় বাদে বাদে এক একটা মাত মাতইন, তাইন নিজেও জানইন না কিতা মাতরা। অউ কথাউ কইরাম ভাবি, অসুস্থ যে নায় নি আপনারা কইরা, আমার গেছে লাগের না, লাগের তাইন পরিস্থিতির শিকারের লাগি ইতা কইরা। হয়, হয়। হ্যাঁ? আমার আব্বার কাছে আইছইন না, আমার জামাইর কাছে আইছইন? আচ্ছা বাবা, ইতা বাদ দেন, টেকাটা কুনদিন দিবা অখন কউক্কা, আমরা টেকার শুরু না। টেকা আমরা সামনের সপ্তাহ যাইমু বাড়িত, সামনের সপ্তাহ বাড়িত গিয়া হারলে না নি, পরে আপনারারে টেকাটা দিলাইমু, বুঝছইন? সামনের সপ্তাহ তো অইযিবো 15 তারিখ, 15 তারিখ নায়? হয়। 15 তারিখ, 15 তারিখ না, আরো 5000 অ্যাড অইবো, ইখান জানা আছে নি? যদি 5000 অ্যাড অয়, হিতা যেবলা টেকা দিমু, এবলা বুঝমুনে ভাই। এখন অততা মাইত্তা তো লাভ নাই, যাইন গি আমার বাপর। বুঝবা কিতা ভাবি, বুঝতে বুঝতে তো 9 মাস কাটাই দিলা। ঠিক আছে ভাবি, সামনের সপ্তাহ তো আমরা আইমু, আমরার টেকা কিন্তু 75 অইবো, 75,000 টেকা দিবা। ইখানো আইন না জানো, হনো যাইন যেন। ও তো ভাই আছি রে বাবা, বালা। কিতা কুনু সমস্যা নি? ও, এই সমস্যা বহুত বড় সমস্যা। কামালর হউর বাড়ি গেছলাম, টেকা পাইতাম আমরা 50-70,000 টেকা। অগুনতার লাগি তার হউর বাড়ি গেলাম, হে মাইর লাগাই দিছে আমরার লগে, টেকা দেয় না। টেকা পাইতে দেয় না, উল্টা উল্টা মাত মাতে। টেকা পাইতা কার টাইন? কামালর গেছে। কামালর গেছে টেকা পাইতায়, তার হউর বাড়ি গেছো, মাইরও লাগাই দিল উল্টা, বুঝলাম না। তুমি টেকা যদি পাইয়া থাকো, তে হে মাইর লাগাইতো কেনে? আর মাতিও না রে ভাই, টেকা কিন্তু দিব, দিত, ওটা করে দিরাম দিচ্ছি, আইজ না কাইল, ওরকম করি। এখন করণীয় কিতা, অখান কও। কিতা করতাম মানে ভাই, টেকা পাই, টেকা দেন না। এখন একটা উত্তর রাস্তা, মাইর দর করিয়া লইতে অইবো। মাইর ছাড়া তো সম্ভব নায়। আর মাইর করিয়া লইলে ব্যবসার টেকা টিন অন্য বায় যাইবো গি, টেকা গুইন তো আর পাইতাম না ভাই। বালা, সুন্দর মাতিছো। তে আর অপেক্ষা করো, হে যেদিন দেয় নি ভাই, না কিতা? ও ভাই, যেদিন পারবো এদিন দিব, ইখান কইলে অইবো কিলা, কউক্কা চাইন? আমরা নু হালুয়া টাইট অই যার, আমরা 70,000 টেকা পাই, তখন নু 1 লাখ টেকা অইযিবো। ওবা, মইন ভাই, তুমারে পাইছি রে, ভালা অইছে। অখন তুমি একটা ফায়সালা করো, কিতা করতাম? ফায়সালা? তুমি যেন কইরা ফায়সালা আমি দিতাম। আমিও তো সেম জ্বালায় মররাম। তার হউরর কাছে আমি টেকা পাইতাম। আইজ কত দিন অইগেছে খালি, ও বাবা, যেবলা যাই 1 সপ্তাহ, 2 সপ্তাহ, 2 সপ্তাহ টাইম লয়। আমি নিজর জ্বালায় বাঁচিরাম না, তুমার জ্বালা দিন কিলা কিলা কম, হ্যাঁ? ও ভাই, তুমি আমরার গাঁওর বড় ভাই, বড় মানুষ, বুঝছো নি? তুমার কাছ থাকি আমরা ব্যবসাটা শিখছি। এখন তুমি যুদি আমরারে ইলা কও তে অইবো নি? আইজকে আমার, কাইলকে তুমার, তুমি অউ লাইনো আছো যে জাগাত, তুমারও বিপদ আইবো, তখন আমরারে পাইতায় নায়। বুঝছি রে বাবা ভাই, বুঝছি, ফেরত এটা লগ লইলিছে। তুমার যেলা লগ লইছে, আমার অলা লগ লইছে। তারে পাইলে একটা সমাধান করাউ লাগবো। আর তার হউরে 2 সপ্তাহ সময় নিছিলাম, আছে 2 সপ্তাহ শেষ অইগেছে। আমি যাইমু তার বাড়িত, আমি যাইমু তার বাড়িত, তখন তুমরার মাতো মাতিমু। কেনে টেকা নিয়া গাদ্দারি করতো তারা, হ্যাঁ? হউরে জানতে কেনে টেকা নিয়া গাদ্দারি করে। একটু ইয়ে করি মাততে রও ভাই, আমরা টেকাটা বা বহুত আচ্ছা, দেখরাম আমি, দেখরাম। তুমার তো ভাই এক লাইন আছে। হে কিতা রাজা অইগেছে, বাদশা অইগেছে এই এলাকার, যে টেকা নিয়া দিত না? ভাই, বিপদো পড়ছি আমি তার লাগি। হে যুদি টেকাটা দেওয়ার সময় বুঝিয়া দিত, তে আইজকে আমার ই বিপদো পড়া লাগে না। হে এমন একটা কাজ করছে, খালি দেখতে তো দামড়া মার্কা লাগে, কিন্তু জ্ঞান বুদ্ধি কুন্তা নাই। তার কারণে আমার টেকাটা মাইর গেছে আইজকে। আরে ভাই, আমার লগে অত তুই কাবলে, আমি কিতা করতাম? আমি কিতা জানি নি হে যে তুমি না জানিয়া দেও কেনে টেকা? তুমি বুঝিয়া শুনিয়া আমার ভুল অইছে রে ভাই, আমার ভুল অইছে। ভাই, তুমি কিচ্ছু কও অখন। আমার তো মন চায় তারে অখন চিবাইয়া খাইলতাম। এই, নিজেরা নিজেরা মাইর করি লইবো নি, হ্যাঁ? অখন টেকা দিছো, অখন টেকা কিলা লইতায়, অউ বুদ্ধি করো, অউ কৌশল দেখো। ই মাইর করিয়া নিজে নিজে মাইর করিয়া মরিও না, এক দিক লাগো। আর হুনো, টেকা পয়সা লাগাইলে কিছু ফেত্তরর কাছে যায়, কিছু বালা মানুষর কাছে যায়, কিছু নন বালা মানুষর কাছে যায়, সব মিলাইয়া কিন্তু যাইবো। অখন ইতা লইয়া চিন্তা করিও না, নিজেরে নিজে মাইর লাগাইও না, আমি যাইমু, গিয়া টেকা তুমরার মাতো মাতমু, আর আমার আগুন উতা যেলা উদ্ধার করা যায়, ওলা করমু। ও বা মইন ভাই, আমি তো লাগাইছি, টেকা দি টেকা লাগাইছি কেনে? টেকা দি টেকার ব্যবসা কেনে লাগাইছি? আমার লাভ অইতো, লসর লাগি নি? এতে না বুঝিয়া দিলাইলো, হে? লাভর জাগাত তো লস করলো, মূলও গেল। অখন কিতা করতাম কও চাইন? অখন তারে কিতা করতায়? হে? যেবলা লাভ করলো না, এবলা কই তো মাথা তুলিয়া নাচলা নি। বুঝছি। লাভ মানিয়া নিতে অইবো, লসও মানিয়া নিতে অইবো, ইখান বুঝা লাগবো। বুঝছি, বুঝছি, তুমার তো আর ইটা অইলো টেকার ব্যবসা, ইটা কিছু মাইর দিবো, কিছু উঠবো, কিছু মাইর দিবো, কিছু উঠবো। ধৈর্য হারাইতায় না, ধৈর্য খালি কুতাইতায়, খালি কুচাইতে থাকতায়, কুচাইতে থাকতায়। ভাই, আপনে ভাই ওগুতা দেখো। আচ্ছা, আমি দেখমু। না ভাই, তার হউরর বাড়ি আছে, গরু আছে, যেছা একটা লইয়া আইবায় রে ভাই, আমরা তো পারতাম না। আমার লইয়া আইবায় বলতে কুন্তা নাই, আমি লাস্ট চান্সও দিয়াছি তানরে, লাস্ট চান্সও দিয়াছি। অউ 2 সপ্তাহ বাদে, 2 সপ্তাহ জিজ্ঞাসা করছে, কয়দিন অইবো বলে, কইছে 14 দিন অইবো, 14 দিন অইবো, 15 দিন অইবো, গলার গরু দিয়ে। আরে বাবা, আও, আমি অখন আর বিপদো পড়ি গেছি। ও ভূত, তুমার গেছে তো আমি 2 হাপ্তার টাইম লইছলাম, কিন্তু আমি তো মনো করছিলাম 2 হাপ্তার ভিতরে তারা যাইবোগি। অখন তারা যার না, অখন আমি কিলা টেকা দিতাম রে ভূত, কও চাই, আমি তো দিতাম পারতাম নায়। আমি একটা জিনিস বুঝলাম না, হ্যাঁ? আপনে দিতা না মানে কিতা? আমি গোয়ালাত গেছিগি, গোয়ালার মাঝে গরু ছুটাই দিছি, সুজা মাত গরু লইয়া যাইমু গিয়া। আপনার কিগুন আইলো, কিগুন গেলো, ইতা দেখার বিষয় আমার নায়। আপনার এগুন সারা জীবন আপনার বাড়িত হুতি রইলেও আমার কিচ্ছু আয় না, আর গেলে গিয়াও কিচ্ছু আয় না। আমার কথা অইলো কি টেকা। ও ভূত, ও বাবা, তুমার টেকা লইয়া তো আর আমি কবরো যাইতাম নায় রে বা। তুমার টেকা দিয়াউ মরমু। আমি তো তুমার টেকা জোগাড় করি রাখছি রে পুত, কিন্তু সময়র অভাব, আমি তুমারে দিতাম পারলাম না। বাহ, কি কপাল আমার, দেখো আমার কি চান কপাল, চান কপাল লইয়া আইছি দুনিয়াত। আমার টেকা তুমার কাছে থোয়া, তুমার ঘরো থোয়া, তুমি খালি দুইটা মানুষর লাগি, তিনটা মানুষর লাগি আমার টেকা দিতা পারো না। তুমার বাড়িত আইলে তুমার বাড়ির উঠানো বুক বাইয়া মাততে দেও না, ঘরো তো খাওয়ানি দূরর কথা। হুনো, তুমার ইতা আইবো কুনদিন আর যাইবো কুনদিন, ইতা আমার দেখার বিষয় নায়। ইতা দেখতে দেখতে আমার লাল সুতা বারো, বুঝছো নি? সুজা মাত, পয়সা দেও। পয়সা দিলা, কুনু পয়সা ছাড়া কুনু রেহাই নাই। আমি তো কইলাম রে বাপু, তুমারে আমি টেকা দিমু, দুইটা দিন অপেক্ষা করো না, আমি এরা আচ্ছা, দেই, তারার লগে মাতিয়া দেখি। না, না, কুনু যাইও না, এলাই তো তুমারে আলাদা করি আনলাম, তুমি বুঝো না নি? শোনা পুত, আমারে আর দুইটা দিনর সময় দেও, তারা বুঝি। তুমার কুনু ব্যবস্থা করি, তুমার ব্যবস্থা তো করু আছে। আমি 2 দিন এর ভিতরে পারতাম না কইছি না, আমি 14 দিন তো 14 দিন, 15 দিন যাইতাম পারতাম না। এরা লোক গেছে না তো, এর লাগি তো কইলাম তো। আমি আমার ঘরো নিতে আব্বা! আব্বা! এই, তুমি কে? এই, তুমি আমারে ইনো লইয়া আইলা, আমি কুন্তা বুঝলাম না। কে তুমি? ইনো কিতা? যাও, যাও, আমার বাড়িত যাও। এই, দুই লইয়া আইছো তুমি আমারে বিছরাত, আমি কুন্তা বুঝলাম না। আমারে কইরা নিতা। ও, কে তুমি? যাও। আমি কে? যাও, যাও, তুমি যাও, তুমি যাও। অসুস্থ মানুষ, আপনি তাহলে লইন। আমি কে? যাও আমার তুমি। আমি তো চিনলাম না আপনারে। আমি মইনুদ্দিন, তুমি চিনলে না নি? মইনুদ্দিন, ও, বক্করর ফুয়া। ও। বক্কর কি? বক্কর কি? যাও, যাও, ইনো বক্কর গুল কর, ভন্ডামি করার, ভন্ডামি বহুত করছো। বহুত ভন্ডামি করছো, আর কুনু ভন্ডামি ইনো চলতো নায়। আমি যাইরাম গোয়ালাত গিয়া গরু লইয়া যাইমু। যা, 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 তোমার কিগু আছে সামলাই। যা, যা, লইয়া যা, লইয়া যা, যা। ভাই, খাড়াও। অসুস্থ মানষর লগে কিলা মাতরায়, বুঝলাম না। আমার হউরর গোয়ালার থাকি গরু লইয়া দিবে। তুমি কে? তুমি কে? কইছি লইয়া যাইমু। বুঝলাম না কিতা সমস্যা ভাই, আমারে খুলিয়া কউক্কা বিষয়টা, আমি বুঝি কিতা। হুনউক্কা, আমি অতটা খুলিয়া উলিয়া কইতাম পারতাম না। তান বাড়িত আইতে আর যাইতে, আইতে আর যাইতে তিন জোড়া জুতা আমার ক্ষয় অইছে, দুখান লুঙ্গি আমার ফাড়িয়া গেছেগি। আমি তান কাছে টেকা পাইতাম। আজকে লাস্ট ডেট টেকা দেওয়ার, হয় আজকে তাইন আমারে টেকা দিতা, আর নাইলে কিতা দিতা, গরু দুইওটা দিতা, অউ কথা। বুঝছি তো, বালা কথা ভাইসাব, আপনে যে টেকা পাইন, টেকা নিতা, ইটা আমি স্বীকার কররাম। তবে আপনে দেখইন চাইন, আপনার চোখ দিয়া দেখউক্কা, আমার যে হউর, তাইন অসুস্থ মানুষ, তাইন সুস্থ না অইলে টেকাটা আপনারে কিলা দিবা? এরলাগি কইরাম, তাইন সুস্থ অউক্কা, আপনে কয়টা দিন বাদে আউক্কা। হউর, হউর, টেকা দে, টেকা দে, টেকা দে। বুঝছি আব্বা, আপনে আমার টেকা দে, টেকা দে। দেখছইন, ওই দেখউক্কা, দেখউক্কা, আপনার সামনে দেখা তো। টেকা দে, টেকা দে। উছলি গেছইন রে ভাই। দেখছইন? চাচাজি, আমি বুঝলাম তুমি কুন পাগল অইছো রে। আমারে দিয়া আর নষ্ট করাইও না। আমি কুন সময় আইমু তুমার বাড়িত ইয়া তুমার কুন ঘটনা ঘটাইমু। গরু তো নিমু নিমু, আর উল্টা পাল্টা কুন ঘটনা ঘটাইমু। দেখিয়া আমার কিলা সুন্দর সুন্দর। তারা গালাগালি করা বন্ধ অয়। আবু তাবু তো বকন তাই। দুলাভাই, একটা কথাটা হুনউক্কা। দেখলাম খুব সুন্দর তার লগে মাতরা। তো আমি যেই গেলাম না নি, যাওয়ার লগে আবার পাগলামি শুরু করি দিলা। এরপরে মইন যে আছে, মইনে কর, বুঝলাম না, আপনে দেখি আস্তা পাগলামি শুরু করি দিলা। এরলাগি কইলাম দুলাভাই, আব্বারে আমার কিলা সুন্দর সুন্দর। আপনে কিতা কইতা? আসলে আব্বার মাথা ঠিক নাই তো, উল্টা পাল্টা এমনি ঘরো মাথা, বাইরেও মাথা। আফা, তুমি দুলাভাই কিচ্ছু বুঝরায় না তুমি তাইন। তাইন আব্বারে কইরা, তার মানে আমার আব্বায় নাটক কররা। তুমার কিতা মাথা ঠিক আছে নি? তুমার সাহস তো কম না। তুমি কইরায় যে আব্বা উল্টা পাল্টা। এই সীমা, কিতা কয় তোর জামাই, হ্যাঁ? তোর জামাই দেখি কর আব্বায় অ্যাক্টিং করের, অ্যাক্টিং করের আমার আব্বায়। ফিরোজা, আমার গেছেও যেমন সন্দেহ সন্দেহ লাগের একটু, যে আব্বায় ইতিরা আমরার লগে কুনু একটা খেইর খেলাইরা। আমার আব্বার লগে তুমরার মাতাও গেল নি? জি না, জি না, আফা, আসলে আপনে আমারে ভুল বুঝরা। আপনে তো চোখ দিয়া দেখছইন না, আমি আমার দুই চোখ দিয়া দেখছি। অউ দেখিয়াউ আমি কইরাম, আমার গেছে টাউট টাউট মনে অইছে। দুই চউখো টাটা পড়ছে তুমার, তুমার দুই চউখো টাটা পড়ছে। তুমি আমার আব্বারে লইয়া মাতরায়, তুমি কিচ্ছু বুঝরায় নি? আব্বা অসুস্থ, আমার আফারে আমারে আমরা দুই বইনরে চিনরা না, তুমরা যে দুই দামানিতা চিনরা না। তুমি আসলে টেকার লাগি না নি, তুমি লুভো পড়ি গেছো। তুমার টেকার কারণে তুমি আমার আব্বার অসুস্থতাও তুমি বুঝরায় না, তুমি কইরায় আমার আব্বায় ঢং কররা না নি? ছি, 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 তুমি তুইও ভুল বুঝলি রে আমারে। আমার কথাটা তো একবার যাচাই করতে, তোরা একবার দেখোস না যাচাই করি। তুমার তান লাগি আমার আব্বায় কম করছইন নি দুলাভাই? কম করছইন নি? আজকে আমার আব্বা অসুস্থ, তুমরা কইরায় আমার আব্বায় নাটক কররা। আফা, আসলে আমি দুলাভাইরটা মাইন্না নিতে পারলাম না, এন বারা মাথার মাঝে একটু সমস্যা, কিন্তু দুলাভাই তো আমার আব্বা অসুস্থ নায়, না নি? অখান তুমি মনো রাখো, তুমি কি দিলাইছি রে বউ, তালা দিলাইছি বউ। সীমা, ভাইসাবে যে কিছু দেখছইন না, ইলা কুনতা না। অবশ্যই কিছু না কিছু দেখছইন। একটা কথা আছে, যাহা ঘটিবে তাহা রটিবে, যাহা রটিবে তাহা ঘটিবে। একটা কথা, কথা কিন্তু মিছা না, বুঝছইন? ডাকর মাইরে কিন্তু গাইল খুলছে না। কিন্তু হুনো, আমার গেছে একটা জিনিস মাথার যেমন একটা বিষয় খেলের, তুমরা যদি রাজি অও আর কি, তে আমি তুমরার লগে আলাপ করতাম। আব্বার এই বিষয়টা নানি যাচাই করতে গিয়া আমরার একটা খেইর খেলা লাগবো। আব্বারে আগে ট্রিটমেন্ট করে সুস্থ করো, আব্বা অসুস্থ। আব্বা সুস্থ অইবা। ফিরোজা রাখো, আমি কথাটা শেষ অউক আমার। দেখো তুমি ফয়সালাটা আমার ভালা লাগে নি না লাগে না। এরে হুনো, নারী মানুষ না নি? আমার আব্বা, আমার মা নাই, একমাত্র আমরার বাপ। যার বাপে বুঝে, বুঝছো নি? তুমার বাপ অইলে তুমরা বুঝলায় না ঠিক। যেতা করার করবা, আমরা তো জানি আমরা তারার বাবা। আর আমরার হউর নানি, হউর কিতা, বাপর সমান, ইকা তারা বুঝে না। আমার কথা হুনো তুমি। আমরা আন্দুজে এখন কইমু না, ইলা কিচ্ছু না। দুলাভাই, আমার কথাটা হুনউক্কা, আমি কিতা কইতে চাইরাম। আব্বারে লইয়া আপনারা দুইজনর বিশ্বাস নাই যেহেতু, আমরা দুই বইন জানি আমরার আব্বা কিতা। যদি আপনারার বিশ্বাস না থাকে, তে আপনারা যে পরীক্ষা করার করউক্কা, কিন্তু আমরা জানি আমার আব্বা। টেকা দে। ও বাবা, টেকা তো দিব, যে বাটে খারাপ না, ইলা সন্ত্রাসী হতে খারাপ না, তুমি তো সন্ত্রাসী না। তোমারে সালাম দিয়া সালাম করতাম নি? আসসালামু আলাইকুম। সালাম দেওয়া লাগতো না রে বা, যেহেতু তুমি পাওনাদার আর আমি দেওয়ানদার, দিমু তো টেকা, সুন্দর করি কও, টেকা কতদিন আটাইরায় তুমি দিমু দিমু কইয়া? তার টেকা আছে নাকি তাহলে? হুনো ভাই, বিষয়টা অইলো গিয়া, টেকা পাই, আমি দিলি মাত্র টেকা পয়সা নাই। তোর লগে সুন্দর করি ব্যবহার, একমাত্র জুতার বাড়ি, জুতার বাড়ি। ও ভাইসাব, এটা ভদ্র করি মাতো করো ভাই। আমার ভাইরা, আমার ভাইরা, ভাইসাব, আপনে খাড়উক্কা, আমার ভাইরা। আপনে যদি তানে জুতা দি মারইন, আমারে বাকি রাখলা কই, আপনে ওখান ফোকাস চাই। আমি বিচারারে লইয়া বারইছি, আমার একটা দরকারে ভাইসাব। এখন যদি আপনারা রাস্তাত খাড়া করিয়া বেচারারে বেইজ্জত করইন, জুতা দি মারইন, আমার আর কাপড় রইলো কই? তোর কাপড় রইলো কই থাকি? টেকা দিতে পারো না ভাইরে, আর অত ফুটাঙ্গি মাররে, হে? তে টেকা দিলা তুই। ভাইসাব হুনউক্কা, এ টেকা পাইতো এটাই। মারিয়া লইবো, মায়া দিয়া লইবো, না কেমনে লইবো, ইখান তার বিষয়। আপনে হুদাহুদি মাঝে পড়ইন না, জানি না, মাঝে যদি পড়তে অয়, পয়সা দিয়া পড়উক্কা। মিস্টার ফাহিম, ব্যবহারখান সুন্দর করো। তুমি তাইনরে চিনো, তাইন খুব উচ্চ বংশর মানুষ। আর ও বাবাই, আপনে তো দুইজনর মাঝে মাতরা, বালা কথা, সুন্দরভাবে যেলা শেষ অলা দিতা। আপনে কিতা লাগি কইলা ফিটিয়া লইবো না মাটিয়া লইবো, ইনো গুন্ডামি দেখাইতাছইন। ঠিক আছে ভাই, আমি টেকা নিছি রে ভাই, এলাকাত একটু ঋণ টিন করিলিছি, বালা কথা, দিলাইমু তো রে ভাই। এলা কিন্তু শেষ করি দিতা, মাঝখানো তো আঙ্গুল দিয়া দিতা না রে ভাই, তুমি তো আঙ্গুল দিয়া দিরায় কলা গাছর লাখান। রাখো রে ভাই, আমারে কইতে দেও। আচ্ছা ভাই, আপনে তো অত মাত মাতরা, আপনে টেকা পাইতা কত? আমি তো পাইতাম ভাই 70,000, অখন অইছে 75। 75,000। ঠিক আছে ভাই, আপনারা যেহেতু টেকা পাইতা, হ্যাঁ, আপনে পাওনদার আর তাইন দেওনদার। আপনে টেকা নেওয়ার লাগি একটা ধৈর্য ধরউক্কা। কারণ ভাই, আমিও নিজেও টেকা পাই আমার হউরর গেছে। এখন বিচারা দিতা পারা না, তাইন অসুস্থ। দিলাইলে তো সমস্যা নাই, আমার টেকা তো নেই, আমি আমার ভাইরে দিলাই। 80 যাইবো নু, বাদে নু 80 যাইবো। ও ভাই, 80 নায়, 90 তো যাউক ভাই, টেকাটা আমার পাইতে দেও ভাই, আমার হউরর গেছে পাইলে, আমার হউর তো অসুস্থ ভাই। হুনউক্কা, অত মাতো যাও কিতার লাগি, বুঝলাম না। তুমার হউরর কাছে তো টেকা আমিও পাই। ও ভাই, আপনে তো পাইন, বালা কথা, ওই দেখছইন নি? আপনে যেলা টেকা পাইন, আমিও অলা আমার হউরর গেছে টেকা পাই। কিন্তু আমরা তো গিয়া গর্দনা যাতাম, ওই তো ধরতাম পারতাম নায়। আমরা একটা তো ফয়সালা যাইতাম, ওই বেড়া সিদ্ধান্ত যাইতাম, ওই হুনউক্কা, শৃঙ্খলা যাইতাম, ওই অত মাত বুঝি না, হুনউক্কা। হ্যাঁ? ফয়সালা ওটা দেউক্কা। আমি কইলাই হুনউক্কা, আপনার পছন্দ লাগে নি দেখউক্কা। এ, তুই কত পাইতে? আমি 75। 75,000। আমি পাইতাম, আমার কোন নাম কইলাম। হুনউক্কা, আজকে কি বার? আজকে তো মঙ্গলবার। হউর যেটা বাপ অটা এক জিনিস তো। জি, এক জিনিস ভাই। হ্যাঁ? জি। হউরে যেলা শ্রদ্ধা করে, বাপরে বাপরে শ্রদ্ধা করা লাগে, জি। আজকে কয় তারিখ? আজকে অইলো গিয়া তো 18 তারিখ। 18 তারিখ। 25 তারিখ সকালে যেন তার বাড়ির টেকাটা রাখে। দুইও দামান্দর উপরে দায়িত্ব দিলাম, দুইজনর উপরে। ইয়াল্লা ভাইসাব, ইটা তো হুট করি কইতাম পারতাম নায় ভাইসাব, যে আমি 25 তারিখ আপনারে দিলাইমু কইয়া কুনু গ্যারান্টি দিতাম পারতাম নায়। কারণ ভাই, আমার হউরর শরীর খারাপ, আমারও তো টেকা নাই, আর আমার হউরে যে আমারে দিতা, তান কিছু টেকা নাই। এর চেয়ে বরং ভালা অইবো, আমরার কাছে একটা ফয়সালা আছে, যদি আপনে আমরার লগে সহযোগিতা করইন, আপনে থাকইন, মত দেইন আপনার, তে আমরার আরো একটু সহযোগিতা অইবো। সহযোগিতা অইবো, একটু পরামর্শ করতে যদি রাজি অইন, তে আমরার পরামর্শটা আপনে হুনতা পারইন। আচ্ছা ভাই, কিতা পরামর্শ কইতা, কউক্কা হুনি আমরা, হ্যাঁ? ঠিক আছে, কউক্কা। ওবা হুনো, পরামর্শতে যাইতায়, পরামর্শ হুনতায়। ই পরামর্শ যদি থাকে আবার 2 মাসর কুনু কেস, তখন কিতা করবা? ভাইরে বা, বিষয়টা ইলা না রে বা, আমার ভাই, দুলাভাই কিতা কইন, ওগুতা হুনউক্কা আগে। যা অয় ঝামেলা, হামলা, মামলা, আমি সামাল দিমু, আগে বিষয়টা হুনউক্কা। তুমি কে? তুমি কে? আব্বা, কিতা অইছে? যাও, আমার বাড়িত যাও, আমার বাড়িত যাও। আব্বা, যাইবো কেনে? হ্যাঁ? তোমরা কে? তোমরা কে? তোমরা যাও না কেনে? হ্যাঁ? আমারে ছাড়ো, আমারে ছাড়ো, আমারে ছাড়ো, হ্যাঁ? আমারে টেকা দে, টেকা দে। টেকা দিমু। টেকা দে। টেকা দে। ও সীমা। ও ভাই রে ভাই। আমার দামান্দর কিতা অইছে রে? আমার দামান্দর কিতা অইছে রে? আমার দামান্দর কিতা অইছে রে? ও চাচা, চাচা, আপনার দামান্দে রাস্তাত স্ট্রোক করিয়া মারা গেছে। সীমা, দেখরায় নি নাটকটা? ভালা করি নাটকটা। আব্বা, ও আব্বা। দিদার, তুই খালি স্ট্রোক করলে রে, বুঝলে? আব্বা রে, পাগল না। ও আব্বা। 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 সালাম আলাইকুম। চিনছেন নি আমি আপনার দামান? আমার দিদারে স্ট্রোক করলো রে। কিতার লাগি আমার দিদারে স্ট্রোক করলো? চাচাজি, আপনে কিন্তু যাতে মাতাল, তালে পুরা ঠিক। অতদিন কেউরে চিনছইন না। এখন দেখি হকলটিন্তরে চিনলা, জামাইও চিনলা, জামাই বউও চিনলা, হকলটিন্তরে চিনলা। বুঝলাম না কুনটা। সীমা, দেখছো নি আব্বার নাটক দেখছো? ও, ইয়া আল্লাহ। কিতা কইতা? আমার দিদারে, ও কামাল, আমার দিদারে মারতে না কেনে? দাঁড়াও, আব্বা। এক, দুই, দুলাভাই। সালামু আলাইকুম, আব্বা। ওয়ালাইকুম সালাম। কিতা অইছে বেটা? আমার দিদা। উঠো, উঠো, দুলাভাই। আমার দিদা। হুঁশাইছে রে বাবা রে। আল্লাহ আপনারে সুস্থ রাখছইন, আব্বা, ওটা তো আমার সবচেয়ে বড় জিনিস, হ্যাঁ? বুঝার বিষয়। আপনে সুস্থ মানুষ অইয়া কি নাটক করলা, আব্বা? এই নাটকর শেষ নাই। হেই, যা, হেই, বাবা, যা, হেই, তুই কে? তুই কে? আব্বা, ইটা কইলা কেনে? আব্বা, আপনে যে ইলাখান ব্যবহার করবা, বিশেষ করি আমি আপনার পর্দার দামান, আপনার বড় ফুরির জামাই। এই তুই কে? কিয় আইছস? কিতা লাগি আইছস? যা আমার বাড়িত তনে। টেকা দে। বাহ, বাহ, কত সুন্দর আপনে অ্যাক্টিং করতা পারইন। আমার ভাবতে অবাক লাগের আব্বা। আপনে মরার সময় যে এত সুন্দর করি যে আপনে অ্যাক্টিংটা কররা। আপনারে ধন্যবাদ দেওয়ার দরকার। অভিনেতা ফেল আব্বা, অভিনেতা ফেল। আশা করছিলাম না আব্বা, আপনে ইলাখান ব্যবহার করবা। আব্বা, সবতার পরেও আমরা দুই ফুরির তো তুমার আর কে আছে গো? ওই আব্বা। তুমি অত বড় একটা অভিনয় কেনে করলা আব্বা? সামান্য টেকার লাগি তুমি দিতে পারতে না, কইতায় যে আমি দিতে পারতাম না। সামান্য টেকা, 5 লাখ টেকা, সামান্য টেকা। আইজর পর থাকি আব্বা, আমার জানো পানি নাই তুমার ইতা দেখিয়া, তুমি বুঝরায়ও না। আমরা তো আব্বা একটুর লাগি আমরা নিজেরাই মরি গেলাম নে, আমরা কি চিন্তাত আছি আর? পাইছো? আমি যদি এই অভিনয়টা না করতাম। চাচাজি, আসলে আপনে ই কারণটা কিতার লাগি কররা? একটু তা কইবা নি খুলিয়া? আমি টেকা পাই আপনার কাছে, আপনার বাড়িত আমি টেকার লাগি আই, আপনে নগদ আমারে ঘরর ভিতরে হামাইতে দেইন না, উঠানো বইয়া মাততে দেইন না, অউ চিপায় চাপায় লইয়া যাইন গিয়া। আবার যেমনে দেখিলা আপনার ফুড়িয়ে বা আপনার দামান্দে দেখিলো, আপনে আবার সেইম পাগল অই যাইন। কাহিনীটা একটু তা কও রে বা, আমি আসলে মাথাত জাগা দিতাম পাররাম না, একটু তা খুলিয়া কও। ও বাবা, আমি কিতার লাগি যে ইতা করছি? কই রে পুত, হুনো। আমার বড় দামান্দে আমার গেছে 5 লাখ টেকা পাইতা, তুমি পাইতায় 3 লাখ টেকা। আমার হুরু দামান্দে আরো 3 লাখ টেকা চাইরো বায়তুন ঋণ টিন কইরা আনছইন। সম্পূর্ণ টেকা আমি কুয়াইতুন দিমু রে পুত, কও চাই? আমার তো অত টেকা দিবার এবিলিটি নাই। অউ আমি পাগলামি অভিনয় করছি যে তারা গেলেগি তুমার টেকাটা আমি আস্তে আস্তে দিলাইমু। অখানউ রে বাবা, আর কুনতা নাই। ওটা একটা কথা নি আব্বা, তুমার কাছে যদি টেকা না থাকে, আমরারে কইতায়, অন্তত তুমার ফুড়িন্তর লগে তো তুমি কইতে পারো, হি, যে আমার কাছে টেকা নাই, তোর জামাইরে কুয়াই থাকি দিমু, বড় দামান্দে। ইখান না কইয়া তুমি এমন একটা অবস্থা করছো আব্বা, কিতা কইতাম? ইতা টেকা তো আমার বাড়িঘর বেচলেও অইতো নায় রে পুত। বেচলেও অইতো নায়, আপনে যখন বুঝরা আব্বা, একটা সুন্দর সমাধানো যাইতা, সুন্দর একটা মাত মাতিয়া বুঝটা দিতা পারতা, সময় নিতা পারতা। ও বাক্কা দিদার ভাই, আপনার মাত আমি সবতা বুঝছি। চাচাজি, সবতা বুঝছি, সবতা ঠিক আছে, তুমার সব কিছু ঠিক আছে, সব প্ল্যান তুমার সব, কুনু সমস্যা নাই। এখন ভালা অইগেছো, পয়সা গুন দিলাও। ও কাওয়াল ভাই, আমার টেকা গুনতা দিলাও রে ভাই, এখন তো তুমার হউর ভালা আছে, দিলাও। ও দুলাভাই, আপনে তো সায় দিছলা কথাত, কইছইন সুস্থ অইলে টেকা দিবা। আমারে বউত মাত উতাই হুনাইছত রে ভাই, আমার বন্ধুর লগে আমার ইয়র, তুই ইটা আমার টেকাটা মিলা দে। ও বা ভাই, আপনারা একটু শান্ত অউক্কা। আমার হউরর লগে আমার দুইটা কথা মাততে দেইন আপনারা। যেহেতু আপনারা টেকা পাইবা, আপনারা টেকা পাইতা, আপনারা পাওনদার, আপনারা টেকা লইয়া যাইবা। তো এর আগে আমার 2টা মিনিটর দরকার আছে আমার হউরর লগে। আব্বা, আমি আপনার কাছে টেকা পাই নি না? ও, টেকা পাও। কত পাই আব্বা? 5 লাখ টেকা পাও। 5 লাখ টেকা আমি পাই, আপনে দেওয়ানদার আর আমি নেওয়ানদার। টেকা আব্বা আপনে আমারে দিতা পারতা নায়, আপনে আমারে দিতা পারতা। বুলে, "বাবা, আমি তুমার টেকা দিতাম নায়, আমি সবর করিতাম।" শেষ, আমি বাদ দিলাইলাম নি। কিন্তু এত বড় একটা চাইল করিয়া আপনে আমরারে বেড়াজালো ফালাইয়া আমরারে মানে মাথা নষ্ট করিলিবা, ইটা তো কুনু সময় আছে। কেনে, ইটা অততা কেনে, আমি বুঝলাম না। হ্যাঁ? ও দামান্দরে যদি আপন ভাবতায় না পারো, চাচা, তে কারে আপন ভাবতায়, অতা জিনিসটা বুঝা আছে। ও বেটা পুত, বেটার 5 লাখ, তুমার 3 লাখ, ও বেটার আরো 3 লাখ, আমার আমরা মাথা কিন্তু হিসাব করো, কিন্তু হিসাব বাদ দিলা, কিন্তু দামান্দর। আমি মনে করছিলাম যদি অখন আমি পাগলর অভিনয় করি, তে হয়তো বাঁচতাম পারমু, অন্তত পক্ষে দামান্দর গেছ তনে বাঁচতাম পারমু, তুমরার রেসার লাখান বিদায় করমু। কিন্তু আমি তো অতখান মূরখ গেছি না যে ঘটনাটা অলা অইযিবো। আমারে তুমরা মাফ করি দেও, আমি আব্বা, ভুল না, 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 করি। আব্বা, আপনে এই কথা কইয়া আপনে আমরার হউর বাপর সমান, আপনে আমরার কাছে কি মাফ চাইন? আপনে মাফ চাওয়া যায় না, বরং আমরা দুষ করি না করি, আমরা আপনার কাছে মাফ চাইতাম। কিন্তু এখান কথা কই আব্বা, আজকে এই কাম করছইন, বাদ দিলাইলাম, তারাও কিমান মাইনা পয়সা লইয়া যার কি, কিন্তু ভবিষ্যতে আপনে ইলা করার যাইন না চান। ভবিষ্যতে ইলা করলে আপনে এই বিষয়গুলা গিয়া ভবিষ্যতে গিয়া খালসা অইয়া দাঁড়াইবো। মানষে কউক না যে হউরে বং জানে।